హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్ యశస్ధృవ మీడియా. ఈరోజు మీకు మేము కట్టబోయే కొత్త ఇల్లుకు సంబంధించిన హౌసింగ్ ప్లాన్ మీకు చూపించబోతున్నాను. ఇది వచ్చేసి 200 గజాలండి, 36x50 అండి. అయితే ఈ ప్లానింగ్ గురించి మీకు చూపిస్తున్నాను. ఇక్కడండి ఎంట్రీ నుంచి ఇక్కడ ఏంటంటే మనకి పార్కింగ్ చాలా పెద్దగా వచ్చిందండి. 19x15 అండి. ఇక్కడ 7 feet మెట్లు అండి, ఇవి స్టెప్స్. మళ్ళీ ఇక్కడ నుంచి ఎంట్రీ అండి. ఈ హాల్ వచ్చేసండి 28x13 చాలా పెద్దగా వచ్చే హాల్ అండి. మళ్ళీ మనకి ఇక్కడ బెడ్రూమ్స్ కూడా మంచి పెద్దగా వచ్చాయండి. బెడ్రూమ్స్ కోసం ఎంట్రన్స్ ఇలా తీసుకున్నాము. వచ్చేసి ఇది 13x14 వచ్చిందండి బెడ్రూమ్, మాస్టర్ బెడ్రూమ్. సెకండ్ బెడ్రూమ్ వచ్చేసి అయితే మాస్టర్ బెడ్రూమ్ వచ్చేసండి ఇక్కడ 13x14 అండి, చాలా పెద్దగా వచ్చిందండి బెడ్రూమ్ కూడా. అయితే ఇక్కడే మనకి బాత్రూమ్ వచ్చేసి కూడా అటాచ్డ్ బాత్రూమ్ అండి మాస్టర్ బెడ్రూమ్కి. మళ్ళీ మనకు వచ్చేసి ఇక్కడ సి బెడ్రూము 11x14 వచ్చిందండి, సి బెడ్రూమ్ కూడా, అది కూడా చాలా బాగా వచ్చింది. మళ్ళీ ఇక్కడ బాత్రూమ్ కూడా దీనికి అటాచ్డ్ ఇచ్చామండి, ఎందుకంటే 2 బెడ్రూమ్లకి బాత్రూమ్స్ ఇక్కడ రెండు, దీని ఏ బాత్రూమ్కి ఆ బాత్రూమ్ అటాచ్డ్ ఇచ్చామండి. మళ్ళీ మనం ఇక్కడ నుంచి వచ్చేస్తే ఇక్కడ కిచెన్ ఇచ్చామండి. కిచెన్లోనే ఇక్కడ పూజ గది కూడా ఇచ్చాం, సపరేట్గా మనకు పూజ గది రూమ్ కూడా వచ్చింది. మళ్ళీ ఈ హాల్లో నుంచి ఇక్కడ ఎగ్జిట్ అయ్యాక ఇక్కడ వచ్చేసి మనకి ఇంకొక ఎక్స్ట్రా బాత్రూమ్ వస్తుందండి. ఈ బాత్రూమ్ కూడా ఇక్కడ నుంచి మరి చుట్టూ ఇలా మనకి సందు కూడా ఇలా చాలా క్లియర్గా ఉంటుందండి. మళ్ళీ బిల్డింగ్ చుట్టూ కూడా తిరగడం కోసం. ఇది మేము కట్టబోయే కొత్త ఇల్లు హౌసింగ్ ప్లాన్ అండి, మీరు కూడా చూడండి. ఇలాంటి వీడియోస్ కోసం మా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ అండి.